और मैं बोल सकती हूँ कि जब मैं विकास की आई हुई है तो इसमें इस कॉन्स्टिट्यूंसी में मैं विकास देखा और मैंने पूछा कौन है यहाँ, क्या हुआ है, तो सबने बताया मैडम हम जाना ये बना नेता हनुमंत राव जी का कॉन्स्टिट्यूंसी है और वो बाकी सब लोग टीवी पे होते हैं, न्यूज पेपर पे होते हैं, गाली दे रहे हैं, वो बस जनता के साथ होते हैं, हर दिन हर वक्त हर समय जनता का देश नायक है, उसके बारे में वो सोचते हैं। मैं उसको कोशिश किया 3 हफ्ते से फोन करके हनुमंत राव जी प्रेस कॉन्फ्रेंस करो, ठीक है, उनको ना इसके लिए समय नहीं है, मेरे मेरे लोगों के साथ मुझे जाना है, उनके पास जाना है, उनके साथ बातचीत करना, उनके साथ शिकायत है, मैं बहुत सारे जनता है ना, आप क्या समझते हो, तो मैंने सोचा क्या मेरे लिए, तो फिर मैं आके यहाँ इनको मिलने के लिए और मुझे समझ आ गया आज कि कैसा नेता है ये। मैं जब आई मुझे घर बुलाना, आप बैठे खाना क्या चाहिए सब बताया, उस समय मुझे बताया कि वो हवा में नहीं है, ड्रोन धरती पे है, भूमि में, यहाँ तेलंगाना की जनता के साथ है और जितने गरीब है वो लोग उनके साथ पहले होते हैं ये नेता आपका। तो मैं एक और चीज देखा है, आज आपने देखा है कि बीजेपी के लोग ज्वाइन किया है पार्टी, बीआरएस के बहुत लोग ज्वाइन किया है कांग्रेस पार्टी, उसका मतलब एक ही चीज है, कांग्रेस का लहर तेलंगाना में है, कांग्रेस का लहर तेलंगाना में है, कांग्रेस आ रहा है, 3 तारीख आप सुनेंगे कि कांग्रेस की सरकार आई हुई है तेलंगाना में, और मैं यहाँ बहुत सारे महिलाएं बैठी हुए हैं, मुझे उनसे बस ये कहना है कि आपको हमारे जो 6 गारंटी के बारे में सुना होगा, 6 गारंटी के बारे में सब सुना है या नहीं, सुना है, तो इसमें महत्वपूर्ण है लेडीज के लिए मैं बता रही हूँ या पुरुषों के लिए, क्योंकि लेडीज को कौन पैसे देते हैं, सारा पुरुष लोग देते बोलते हैं, पति को देते बोलते आप रखो पैसे और कितने में खर्च होना चाहिए आ जाना, तो उसमें आपको मुझे बताना है कि 2500 आपके खाते में ऐसे आ जाएंगे, 2500 हर महिला के खाते में आएंगे, 500 जो गैस आपको पता है हिंदुस्तान के सबसे बड़ा दाम गैस का है तेलंगाना में, और कांग्रेस पार्टी वो 500 करके आपको देंगे, और तीसरी बात है जो लेडीज है वो बस में फ्री जा सकते हैं, फ्री मीन आपको एक भी पैसा दें जिसको काम के लिए जाने जो भी करना है, और उसके ऊपर आपके घर के बुजुर्ग लोग भी हैं उनको पेंशन 4000 खाते में, देखो आपके 10000 आपके पास हाथ में है तो 10000 में कितना सेविंग हो गया, अभी 8000 ऑलरेडी सेविंग हो गया, और उसके ऊपर 200 यूनिट का इलेक्ट्रिसिटी भी बिजली भी आपको फ्री है, और आपके बच्चे का जो भी स्कूल है बच्चे के लिए 5000 आप दे रहे हैं, स्कूल के लिए बुक्स के लिए कंप्यूटर देना जो भी है, और जो किसान लोग हैं उनको भी हम 15000 दें, जिसके पास जमीन है जिसके पास कुछ नहीं है उसको 12000 मिल रहा है, तो देखो, और लास्ट इंदिरा इंद्र स्कीम जिसको घर नहीं है उसको घर भी दे रहा है 5 लाख है, जिसको जमीन नहीं है उसको जमीन भी दे रहा है, अभी आप सोच रहे हैं कि घोषणाएं किया था केसीआर भी उसने पूरा नहीं किया, कांग्रेस पार्टी क्यों करना है वो भी आपके माइंड में होगा, लेकिन कांग्रेस पार्टी ने 5 गारंटी घोषणा किया था कर्नाटक में, और हमने वो 5 गारंटी पूरा किया है, जो वादे किया वो हमने निभाया है, और मुझे विश्वास नहीं है आप कर्नाटक जाओ
मीडिया स्पोर्ट्समैन सुंदरी मणि डॉक्टर शमना अहमद गारू अदे विधंगा माजी काउंसलर पेद्दलु गौरवनीयुलु विट्ल श्रीनिवास गारू ఈ రోజు బీజేపీ పార్టీకి రాజీనామా చేసి పెట్టిన బీజేపీ నాయకులు పార్టీలో చేరిన నా సోదరులు వడ్డేపల్లి వంశీధర్ గారు అదేవిధంగా సోదరులు వడ్కే చంద్రశేఖర్ గారు సోదరులు అనిల్ కుమార్ గారు సోదరులు శివగౌడ్ గారు సోదరులు దోషణ మధు గారు వారి ఎంటైర్ టీం కూడా వెల్కమ్ చేస్తా ఉన్నాను. వారికి ఒక హామీ ఇస్తా ఉన్నాను, ఈ పార్టీలో మేము కాంగ్రెస్ పార్టీలో మొన్ననే ఒక నెల క్రితం చేరాము. మరి ఇక్కడ కొత్త పాత పేదలు లేకుండా అందరం కలిసికట్టుగా ఒక కుటుంబంగా ముందుకు పోతా ఉన్నాం. మీ అందరికీ కూడా భరోసా ఇస్తా ఉన్నాం, కొత్త పాత పేదలు లేకుండా మనమందరం కలిసికట్టుగా ముందుకు పోదాం. పని చేసే వారికి ఎప్పుడు కూడా గుర్తింపుంటుందని కూడా ఈ సందర్భంగా విజ్ఞప్తి చేస్తా ఉన్నా. అదేవిధంగా వినాయక్ నగర్ కుటుంబ సభ్యులకు, పత్రికా సోదరులకు, ఎలక్ట్రానిక్ మీడియా సోదరులకు అందరి పేర్లు చెప్పాలంటే మన కోపంతో చూస్తున్నాడు. అందరి పేర్లు చెప్పాలంటే రైబాయ్ ఓటా మనం పితాజీ ఎప్పుడు కూడా గుడ్డల్లే ఉంటాం. పేర్లు చెప్పాలంటే చాలా సమయం తీసుకుంటుంది, ఇంకా చాలా కార్యక్రమాలు ఉన్నాయి కాబట్టి మహిళా సోదరిమల్లి కూడా చాలా సేపటి నుంచి ఇక్కడ వేచి ఉన్నారు కాబట్టి ఎక్కువ సమయం తీసుకోకుండా ఎవరి పేర్లంటే విలువలేదో ఎప్పుడు కూడా గుండెల్లోనే ఉంటారని చెప్పి కూడా మీ అందరికీ కూడా విజ్ఞప్తి చేస్తా ఉన్నాను. ఏదేమైనప్పటికీ గమనించాలి, గత 10 సంవత్సరాల నుంచి కూడా ఇల్లిస్తామని మధ్యపెట్టి ఎన్నోసార్లు రూట్ వేయించుకుని మనతో గత నెలన్నర ముందు ఒక 500 ఇళ్ళు, మళ్ళీ నోటిఫికేషన్ వచ్చే ముందు ఒక 500 ఇళ్ళు 1000 ఇళ్ళు ఇచ్చింది. అంటే మన గ్రేటర్ హైదరాబాద్ లోనే 4.5 లక్షల మంది డబుల్ బెడ్రూమ్ల కోసం అప్లికేషన్ పెట్టుకున్నారు. ఇది గమనించవలసిన అవసరం ఉంది. ఆ 1000 ఇళ్ళు కూడా ఇల్లు ఉన్న వాళ్ళకే ఇచ్చారు, డబుల్ బెడ్రూమ్ ఉన్న వాళ్ళకే ఇచ్చారు. కొంచెం పత్రిక జరగండి, మా అమ్మ కోపానికి వస్తుంది, మీ అమ్మ కోపానికి రాకు. వచ్చేది కమలమ్మ గారు, వచ్చేది కాంగ్రెస్ ప్రభుత్వం. ఆనాడు ఇందిరా మిల్లు ఇచ్చిరంటే అవే ఇందిరా మిల్లు ఉన్నాయి. మీకు 100కి 100 పాళ్లు ఉన్న కర్ణాటకల ఇందిరమ్మ ప్రభుత్వం వచ్చింది, ఇందిరమ్మ రాజ్యం వచ్చింది. వీళ్ళలాగా నానబెట్టలే రాగానే వెంటనే అన్ని అమలు చేసిండు. అయ్యమ్మా అదే ఇందిరా మిల్లే, మళ్ళా ఇందిరా మిల్లు రానున్నాయి. అమ్మమ్మ మా అమ్మ చెప్తా ఉన్నా ఇందిరా మిల్లు రానున్నాయి. ఒకటి గమనించాలా, ఇవాళ దళిత బంధన్నారు అంతుతలే, అదేవిధంగా మైనారిటీ బంధన్నారు అంతుతలే, బీసీ బంధన్నారు అన్ని బందే, ఏమిచ్చింది లేదు. మా అబ్బాయి ఇస్తామంటారు, ఇవాళ వల్ల అప్పచోము కాదు. ఇవాళ మనము పన్ను కడుతున్నాము, ట్యాక్స్ కడుతున్నాము, ఇవన్నీ డబ్బులు మన డబ్బులే, వాళ్ళ ఇంట్లోకి వెళ్ళి ఇస్తేనే. ఈ రాష్ట్రం ఏర్పడ్డప్పుడు, తెలంగాణ రాష్ట్రం ఏర్పడ్డప్పుడు 60,000 కోట్ల అప్పుండే. ఇవాళ ఎంతుంది తెలుసా? 6 లక్షల కోట్ల అప్పుంది, 10 సార్లు పెరిగిందని చెప్పి కూడా ఈ సందర్భంగా తెలియజేస్తా ఉన్నా. ఉద్ధరించింది ఏం లేదు, వాళ్ళు మాత్రం 100,000 కోట్లకు వెళ్ళిపోయారు, 40 కోట్ల కుటుంబం అని చెప్పి సందర్భంగా తెలియజేస్తారు. మరి అదే కాకుండా గ్రాడ్యుయేట్ చదువుకున్న అమ్మాయి ఇంట్లో ఉంటే ఆమెకు ఎలక్ట్రిక్ స్కూటర్ ఫ్రీ, మరి బీద వారికి 200 యూనిట్ల కరెంటు వాళ్ళకు కూడా ఫ్రీ.
మరి అదే కాకుండా మహిళలు జోగులాంబ పోయినా భద్రాచలం పోయినా ఎటు పోయినా కూడా తెలంగాణ ఆర్టీసీ బస్ ఎక్కితే మన రాష్ట్రంలో ఉచితంగా మహిళా సోదరి మనలకు మరి మహిళలకు మొగలకు కాదని చెప్పి సందర్భంగా తెలియజేస్తా ఉన్నా. మరి మొగలకు తీసుకుపోయి ఫ్రీ అనగలరు. ఓన్లీ మహిళా సోదరి మనలకు ఉచితంగా టికెట్ తీసుకునే అవసరం ఉండదు అని చెప్పి కూడా ఈ సందర్భంగా తెలియజేస్తా ఉన్నా. మరి ఇందులో మన కరోనా వచ్చి రోజుకు 100,000 రూపాయలు కూడా హాస్పిటల్ ఇప్పుడే రామలమ్మ చెప్పింది వాళ్ళ మన్మరాలు దేవుడితో చనిపోయింది. మరి ఆ డాక్టర్ ఏం చేసిందో గాని ఆ ప్లేట్లెట్లు పడిపోయి చనిపోయిందని ఇక్కడ చెప్తున్నారు. డాక్టర్ అమ్మ తప్పు లేదని మరి అక్కడ పోయి నేను ఎంక్వైరీ చేస్తా. ఆ రోజు నాకు చెప్పినప్పుడు అనుకుంటే తప్పు లేదని చెప్పారు. డెంగ్యూ ప్లేట్లెట్స్ పడిపోయి ప్రాణం కోల్పోయి జరిగింది కోల్పోవడం జరిగింది. ఏమైనా రిపోర్ట్స్ పోస్ట్ మార్టం చూసి చేస్తారు ఉంటేనే కేసులు చేయాలని చెప్పి కూడా రామలమ్మ తెలియజేస్తా ఉన్నా. నొప్పి రామలమ్మకు ఉంది కాబట్టి బాధ వ్యక్తం చేయడంలో తప్పు లేదు. ఏమైనా అన్ని చూసి పరిశీలించి కేసులు పెడతారు ఉంటేనే కేసులు పెడతారు. కేసులు ఉంటే పెడితే ఆ పోలీసు వాళ్ళు ఉద్యోగం పోతుంది అని చెప్పి కూడా ఈ సందర్భంగా తెలియజేస్తా ఉన్నా. కోవిడ్ టైమ్ లా రోజుకు 100,000 రూపాయలు ఖర్చు పెట్టిన వాళ్ళు కూడా ఉన్నారు. 20-25 లక్షలై అప్పులై ఉన్నాయి అమ్ముకొని కొంతమంది ఉరేసుకొని కూడా చనిపోయింది. ఇవన్నీ దృష్టిలో పెట్టుకొని కాంగ్రెస్ వచ్చే ప్రభుత్వం ఏం చేసిందంటే 10 లక్షల వరకు మీ ఆరోగ్యం పాడే హాస్పిటల్ పడితే 10 లక్షల వరకు ఆరోగ్యశ్రీ పేరట ప్రభుత్వమే భరిస్తుందని చెప్పి సందర్భంగా తెలియజేస్తా ఉన్నా హాస్పిటల్. మరి ఇదే కాకుండా దళిత బంధు కూడా 12 లక్షలు ఇవ్వనుందని చెప్పి ఈ సందర్భంగా తెలియజేస్తా ఉన్నా. మరి ఇంకొకటి నా మహిళా సోదరి మనకు తెలియజేయాల. ఇవాళ ఆర్ఎండీ సమస్య కూడా నేనే పరిష్కారం చేసిన 8.5 సంవత్సరాల నుంచి ఆనంద్ పార్క్ లో పోయేది ఎంతో ఇబ్బంది ఉంది. మరి అదేవిధంగా బౌలాలి కమాన్ 30 సంవత్సరాల నుంచి అంబులెన్స్ ఓలు స్కూల్ బస్ ఓలు ఏ బస్సు కూడా పోకపోతుంటే అది కూడా పరిష్కారం నేనే చేసినా అని చెప్పి సందర్భంగా తెలియజేస్తా ఉన్నా. వరదలకు మొత్తం కాలినాని మునిగిపోతుండే ఈ బాక్స్ డ్రైన్ సిస్టమ్ తెచ్చింది కూడా నేనే. మరి మొత్తం మల్కాజ్గిరి కాన్స్టెన్స్ లో దాదాపు 400 కాలీలు మునిగిపోతుండే. ఇవన్నీ గమనించాల. ఒక అమ్మాయి వారు చనిపోయినప్పుడు ఆయన ప్రతిజ్ఞ చేసిన నేను ఈ సమస్య పరిష్కారం చేయకపోతే ఇళ్లనే దుక్కి సస్తాన్న అని చెప్పి కూడా ఈ సందర్భంగా తెలియజేస్తా ఉన్నా. ఇళ్ల దుక్కి సస్తాన్న. మరి అదే విధంగా అవన్నీ కూడా పూర్తి చేసిన మీరు ఒకటి గమనించాల. నేను ఎన్నికైన కారు నెలకే 4వ ఫ్లోర్ నుంచి లిఫ్ట్ తెగిపోయి పడిపోయిన ఖాళీ ఉంటే కూడా 20 రోజులలో పట్టీలు కట్టుకొని నిక్కర్ మీద వీల్ చైర్ మీద ఎక్కడ సమస్య ఉన్నా అక్కడ తిరుగుకుంటే ఆర్యూబీ కానీ మౌలాని కమాన్ కానీ పరిష్కారం చేసిన అని చెప్పి కూడా ఈ సందర్భంగా తెలియజేస్తా ఉన్నా. కోవిడ్ టైంలో 10 లారీల బియ్యం పంచిన సరుకులు పప్పులు ఉప్పులు అది వెజిటేబుల్స్ అన్ని కూడా మా సొంత డబ్బులతో పంచి ఆయన తల్లిదండ్రులను కలుస్తాను కూడా భయపడ్డారు. భయప్రాంతులైనా కలవడానికి భయపడ్డారు. మా తల్లిదండ్రులను కలిస్తే కూడా కరోనా ఏడు వస్తుందో మా కోవిడ్ వస్తుందని అటువంటి సమయంలో కూడా మొత్తం మల్కాజ్గిరి కాన్స్టిట్యూన్సీలో దుబాయ్కి వెళ్లి శానిటైజర్ తెప్పించి మా సొంత వెహికల్ మీద ట్రాక్టర్ మీద గల్లీ గల్లీ మేమే నడిపించిన తీసుకపోతానంటే గొడవ చేసి ఆపిన అంటే 1000 కోట్ల పని 3 సంవత్సరాలే చేసిన. ఎందుకంటే 5 సంవత్సరాల 2 ఏళ్లు కరోనానే వచ్చింది. ఈ ఆర్యూబీకి కాంట్రాక్టర్ అనే డబ్బులు లేకపోతే కోటిన్నర సొంత పైసలు ఇచ్చి పని మొదలు పెట్టించి మళ్ళీ 8 నెలల తర్వాత నా డబ్బులు నాకు ఇచ్చిండ్రు. ఇవాళ ఎన్నో కాంట్రాక్టర్లు ఇడ శివనగర్ కూడా చాలా మంది కాంట్రాక్టర్లు ఇంకా వాపస్ ఇయ్యలే. కొంతమంది కాంట్రాక్టర్లు ఇబ్బంది ఉండి బిల్లు వస్తలేదంటే నా సొంత డబ్బులు ఇచ్చి పనులు చేపించిన. ఉట్టిగానే పనులు కావు ఎంబడిబడే సత్తా ఉండాలా. ఇవాళ కేసీఆర్ కానీ కేటీఆర్ కానీ మల్కాజ్గిరి మీద ఏం అవగాహన ఉంది? కేటీఆర్ చేసిన పని కేసీఆర్ చేసిన పని ప్రభుత్వం చేసింది ఓట్లు వేయమంటాడు. మరి నువ్వెందుకు రాబాయి? సీఎం ఉన్నాక కేటీఆర్ ఉన్నాక హరీష్ ఉన్నాక నిద్రపోతే మొత్తం రాష్ట్రం అంతా డెవలప్ అవుతుంది కదా. రాష్ట్రం అంతా సీఎం ఏమంటాడు? అన్ని తలకాయలు నాయే అంటే నన్ను చూసి ఓటేయండి అని. మరి ఒక్కటే ఉంటే అయిపోతుంది. ఎమ్మెల్యేలు ఎందుకు, ఎంపీలు ఎందుకు, మంత్రులు ఎందుకు? అంటే డమిగాలు ఉండాలి అందరూ. కూర్చోమంటే కూర్చోవాలా, లేవమంటే లేవాలా? మైనప్పల్ హనుమంతరావు అటువంటి వాడు కాదు. సత్తా ఉన్నాడు. జాన్ గేతో ఫరక్ నేపడతా షాన్ మే ఫరక్ అంటాడు. నా ప్రాణం ఉండే వరకు నేను ఎప్పుడు ఫైటర్ గానే ఉంటా. ప్రజల పక్షాన
పోరాడతాను సందర్భంగా తెలియజేస్తా ఉన్నా. మీ అందరి కూడా మిమ్మల్ని గుండెలు పెట్టుకుని చూస్తా. మీకు ఏదైనా సమస్య వచ్చినప్పుడు అది నా సమస్యగా పరిష్కరిస్తా. పోయేటప్పుడు ఏం తీసుకోపోము, పోయేటప్పుడు నాలుగు కట్టెలమే పండుకున్నప్పుడు మనం కోసుకపోతారు ఏముండదు, పోయేటప్పుడు ఉంటేనే పోతాం. నేను పైసలు ఎక్కువ పోయిన కాదు, నా దగ్గర ఎంత ఉంటే ఎంత సంపాదిస్తా అంతా నా ఖర్చులకు 10% ఉంచుకొని మిగతా ఖర్చు పెట్టే దమ్ముంది. ఇలా లక్షల కోట్లు ఉన్నారు దమ్ముందా, రూపాయి తీయరు బిల్లికి కూడా పిచ్చమేరు. గమనించండి, రాజకీయం అంటే ఒక బిజినెస్ అయిన ఎన్నికల టైం రావాలా, పైసలు ఖర్చు పెట్టాలా గెలవాలని. ఇక పని చేయండి, పైసలు ఖర్చు పెడితే మీరేమంటాడు, ఉట్టిగేసిన ఓటు 20,000 ఇచ్చిన ఓటు కంటారు. అందుకే ఇటువంటి వాళ్ళకి బుద్ధి ఏం చెప్పాలా, పైసలు తీసుకోవాలా, న్యాయం పక్షాన్ని ఉండాలని చెప్పి కూడా మీ అందరికి కూడా విజ్ఞప్తి చేస్తా ఉన్నా. చేతి గుర్తి కోటేసి మీరు గెలిపి నా కంఠం లూపిరంట వరకు మీ వెంట ఉంటానని చెప్పి కూడా మరోసారి ఈ వినాయక్ నగర్ కుటుంబ సభ్యులకు విజ్ఞప్తి చేస్తూ చేతి గుర్తుకే చేతి గుర్తుకే గట్టి కట్టలేదమ్మా మీరు అనండి, నాకు జర జోష్ రావాలా తిరుగుతున్నా కదా. చేతి గుర్తుకే చేతి గుర్తుకే చేతి గుర్తుకే సోనియా గాంధీ గారి నాయకత్వం, రాహుల్ గాంధీ గారి నాయకత్వం, ప్రియాంక గాంధీ గారి నాయకత్వం, మల్లికార్జున్ ఖార్గే గారి నాయకత్వం, రేవంత్ రెడ్డి గారి నాయకత్వం, సోదరి మణి షమ్నా అహ్మద్ గారి నాయకత్వం, శ్రీనివాస్ యాదవ్ అన్న నాయకత్వం, ఉషక్క నాయకత్వం, విట్ల సీనన్న నాయకత్వం, వంశన్న నాయకత్వం, సాయన్న నాయకత్వం, సంజీవ్ రాజవన్న నాయకత్వం, ఆగమన్న నాయకత్వం, మనందరి నాయకత్వం. జై కాంగ్రెస్.